వైసీపీ ప్రభుత్వం అధికారంలోకి వచ్చి దివ్యాంగుల సంక్షేమం గాలికి వదిలేసిందని నిరుద్యోగ దివ్యాంగ సంఘాల ఐక్య కార్యాచరణ సమితి జేఏసీ రాష్ట్ర అధ్యక్షులు అన్నారు. మంగళవారం విజయవాడ గాంధీనగర్లో ఆయన మీడియాతో మాట్లాడుతూ నిరుద్యోగ దివ్యాంగులకు నిరుద్యోగ భృతి 5,000 ఇవ్వాలని, దివ్యాంగులకు 4% రిజర్వేషన్లు అమలు చేయాలని డిమాండ్ చేశారు. 2016 దివ్యాంగుల హక్కుల చట్టం అమలు కావడం లేదన్నారు. దివ్యాంగుల సమస్యలు పరిష్కరించకపోతే పోరాటాలకు సిద్ధమవ్వాలని అన్నారు. ఫోన్ అవుతుంది. అందరికీ నమస్కారం. నా పేరు కొనతం చంద్రశేఖర్. ఆంధ్రప్రదేశ్ నిరుద్యోగ వికలాంగ సంఘాల జేఏసీ రాష్ట్ర అధ్యక్షుడిని, మాది చిత్తూరు జిల్లా. ఈరోజు విజయవాడ ప్రెస్ క్లబ్ వేదికగా వికలాంగుల సమస్యలపైన ఇక్కడ ప్రెస్ మీట్ ఏర్పాటు చేయడం జరుగుతూ ఉంది. ముఖ్యంగా ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రభుత్వం వికలాంగుల సంక్షేమానికి పెద్దపీట వేస్తున్నామని చెప్పనేసి ఏదైతే మీడియా వేదికగా ప్రచారం చేస్తూ ఉందో అందులో ఎటువంటి వాస్తవాలు లేవని చెప్పనేసి మేము మీడియా మూలకంగా తెలియజేస్తున్నాము. మరి వికలాంగుల సంక్షేమానికి వెచ్చించాల్సినటువంటి నిధులను సైతం నవరత్నాలకు మళ్లిస్తూ వికలాంగులను పొట్టగొడుతున్నటువంటి పరిస్థితులు అయితే ఈరోజు వాస్తవంలో చూస్తున్నాము. మరి ఇప్పటి వరకు కూడా ప్రభుత్వం ఏర్పడినప్పటి నుంచి ఇప్పటి వరకు కూడా ప్రభుత్వం మమ్మల్ని పట్టించుకుంటుంది, మా సంక్షేమాన్ని కూడా గుర్తిస్తుంది, సంక్షేమానికి కూడా నిధులు కేటాయించి అన్ని వర్గాలతో పాటు వికలాంగుల సంక్షేమాన్ని కూడా పెద్దపీట వేస్తుందని చెప్పనేసి ఇన్నాళ్ళు వేచి చూసాము. బట్ ఇప్పుడు మళ్ళీ ఎలక్షన్స్ దగ్గరికి వచ్చేస్తున్నాయి. ఇంతవరకు కూడా వికలాంగుల సంక్షేమాన్ని విస్మరించిన ప్రభుత్వం ఏదైనా ఉంది అంటే అది ప్రస్తుత ప్రభుత్వం అని చెప్పనేసి కూడా ఘంటాబద్ధంగా చెప్తున్నాము. మరి నిరుద్యోగ వికలాంగులుగా ఉన్నటువంటి రాష్ట్ర వ్యాప్తంగా వికలాంగులు ఎవరైతే ఉన్నారో వీరు కేవలం భిక్షాటన, అంటే ఎటువంటి ఆదరణ లేక భిక్షాటననే ఉపాధిగా మలుచుకొని ఆంధ్రప్రదేశ్ రాష్ట్రాన్ని వదిలి పక్క రాష్ట్రాలైనటువంటి కేరళ, తమిళనాడు, కర్ణాటక, పాండిచ్చేరి వంటి రాష్ట్రాలకు వలసలు పోయి భిక్షాటన చేస్తూ బతుకుతున్నటువంటి వాస్తవ పరిస్థితులను ఈరోజు మీడియా మూలకంగా నేను తెలియజేస్తున్నాను. మరి ఇదే వికలాంగుల సమస్యలపైన ప్రభుత్వ పెద్దలకి, జిల్లాల కలెక్టర్లకి అనేక మార్లు వినతి పత్రాలు ఇచ్చాము. అవన్నీ కూడా గుట్టదాఖలు అవుతున్నాయే తప్ప ఆచరణకి ఎక్కడ కానీ నోచుకునేటువంటి పరిస్థితులు అయితే ఈరోజు చూస్తున్నాము. మరి ముఖ్యంగా ఈ వికలాంగులకు గతంలో సంక్షేమ శాఖ ద్వారా, సహాయత సంస్థ ద్వారా వైకల్యాలను బట్టి వాళ్ళకు అవసరమైనటువంటి సహాయ పరికరాలను ఎక్కడికెక్కడ జిల్లాలలో అందుబాటులో ఉంచి అందజేసేవారు. మరి ఈరోజు ఆ పరిస్థితులు కూడా పూర్తిగా సమూలంగా కూడా తుడిచిపెట్టుకుపోయారని కూడా మీకు తెలియపరుస్తున్నాము. ఈ క్రమంలో ఇప్పటికైనా సరే వికలాంగుల సంక్షేమాన్ని ప్రభుత్వం పట్టించుకొని పక్షాన ఖచ్చితంగా ఉద్యమ కార్యాచరణకు మేము సిద్ధంగా ఉన్నామని, వికలాంగుల సమస్యల పరిష్కారానికి మరి వారి సంక్షేమానికి ప్రభుత్వం కట్టుబడి ఏదైతే హామీలు ఇచ్చిందో ఆ హామీలన్నీ కూడా నెరవేర్చే దిశగా గౌరవ ముఖ్యమంత్రి గారు ఖచ్చితంగా చర్యలు చేపట్టాలని, అట్లు లేని పక్షంలో ఖచ్చితంగా ఉద్యమాన్ని మేము నిర్వహించడానికి రాష్ట్ర వ్యాప్తంగా సంసిద్ధమవుతున్నాము కూడా తెలియజేస్తున్నాము. మరి జగనన్న కాలనీలలో మహిళలకు, పేద మహిళలకు లక్షల సంఖ్యలో ఇల్లు మంజూరు చేస్తున్నామని చెప్తున్న ప్రభుత్వం వికలాంగులకు ఎంతమందికి ఇల్లు ఇచ్చారో ఈ వాస్తవ రూపాలలో, రికార్డు రూపంలో మాకు తెలియపరచాలని చెప్పి కూడా మేము డిమాండ్ చేస్తున్నాము. ఎక్కడ కానీ రాష్ట్ర వ్యాప్తంగా గతంలో ఇచ్చిన మాదిరిగా వికలాంగుల కాలనీను ఏర్పాటు చేసిన దాఖలాలు కనిపించట్లేదు. కాబట్టి ఈరోజు జిల్లా వ్యాప్తంగా మండల కేంద్రాల్లో వికలాంగుల కాలనీలను ఏర్పాటు చేస్తూ పూర్తి ఉచితంగా వికలాంగులు ఎవరైతే ఉన్నారో ఇల్లు లేని వికలాంగులకు పూర్తి ఉచితంగా ఇండ్లు కూడా ప్రభుత్వమే నిర్మించి ఇవ్వాలని కూడా మేము ఈ సందర్భంగా డిమాండ్ చేస్తున్నాము. ఈ సమస్యల పరిష్కారానికి రాష్ట్ర ప్రభుత్వం స్పందించని ఎడల ఏపీ నిరుద్యోగ వికలాంగ సంఘాల జేఏసీ ఆధ్వర్యంలో రాష్ట్రంలో ఉన్నటువంటి సంఘాలను ఐక్యం చేసుకుని
ఖచ్చితంగా వికలాంగుల సంక్షేమార్థం ఉద్యమించడానికి మేము సంసిద్ధంగా ఉన్నామని తెలియజేస్తున్నాం.